입니다. 간돌이 인사. 간돌이 인사. 순돌아 인사해야지. 그래 인사. 간돌이 준비도 인사해야지. 오케이 일로 와. 자 도니도니 하우스. 도니도니 하우스 다 만들어 갑니다. 도니도니 하우스. 도니도니 하우스 다 만들어 갑니다. 아예 테라스. 이거에 100인치짜리 올레드 TV 넣고, 여기 인공지능 스피커도 좀 갖다 놓고, 여기는 화장실. 도니도니 하우스. 이거는 큰방인가? 저 큰방. 여기는 이제 고기 구워 먹는데 이제 하우스. 그게 아니라니까. 그게 시멘트가 아니라니까. 도니도니 하우스. 연못. 안돌아 일로 와야지. 준비하고. 여기는 형집. 내거 아니고 형 거. 요거는 내 집. 도니도니 하우스 2세 모양.